Hi, welcome back to our YouTube channel Chittoor Nature. This is your Muhammad Umer. Top 5 places near to our Chittoor district, and they are top 5. పార్క్ అనేది చాలా మంచి ప్రదేశం. మీరు చూడొచ్చు, అక్కడ పోతే చాలా అంటే చాలా జంతువులు ఉన్నాయి. అది మనకు తిరుపతి సిటీలోనే ఉన్నది. అక్కడ మీరైతే చాలా జంతువులు చూడొచ్చు, లైక్ సింహాలు, పులులు, జిరాఫీలు, గొర్రెలు, పాములు, ప్రతి ఒక్కటి చూడొచ్చు. విజిట్ చేయండి ఖచ్చితంగా. అండ్ టాప్ 4th లో ఉన్నది మనకు చంద్రగిరి కోట. చంద్రగిరి కోట మనకు నియరెస్ట్ చిత్తూరు డిస్ట్రిక్ట్ అండ్ తిరుపతి సిటీ పక్కనే ఒక 5 kilometers లో ఉన్నది. అండ్ ఇదైతే మనకు చంద్రగిరి కోట 11th century కట్టారు. అండ్ విజయనగరం ఎంపైర్స్ వాళ్ళు కట్టారు. అదే చాలా అంటే చాలా అద్భుతంగా ఉంటుంది కోట అనేది. ఖచ్చితంగా విజిట్ చేయండి తిరుపతికి వచ్చినప్పుడు. టాప్ 3 ప్లేసెస్ లో అయితే మనకు గురంకొండ ఉన్నది. గురంకొండ 1714 లో అబ్దుల్ నబీ ఖాన్ నిర్మించారు.